มสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพพระเถรานุเถระ พระสังฆาธิการ พระภิกษุสามเณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน เจ๊านี้อาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งเจ๊านี้ วันนี้เป๋นวันจันทร์ตี้ 27 เดือนกันยายน พุทธศักราช 2564 ซึ่งก็ตรงกับแรม 6 ค่ำ เดือน 12 เหนือ วันนี้รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ส่งสัญญาณไปตี้วัดปากตางเจริญอันเป๋นแม่ข่าย แล้วก็ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อสถานี ต่อเจ้าของสถานี เจ้าหน้าที่ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยม ได้ฮับฟังอยู่ตี้บ้านตี้จอง เป๋นบุญเป๋นกุศลแก่สถานีวิทยุ แก่เจ้าหน้าที่ แก่ศรัทธาผู้ฟัง เป๋นบุญเป๋นกุศลตวยกั๋น ต้องขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย วันนี้ จันทร์นี้ ได้นำเอามรดกธรรมกำเมือง เป๋นธรรมจาดก เรื่องสังสิณธนูชัยตี้ได้เตสน์เตสนาค้างไว้ เมื่อต๋อนตี้แล้วต๋อนตี้ 6 วันนี้มาเถิงต๋อนตี้ 7 ในต๋อนตี้ 6 จะขอทบทวนหื้อฟังสักหน้อยนึ่ง หลังจากตี้นายพรานตี้อยู่เมืองวิเทหราช ได้ออกไปเซาะหาอาหารก๋านกิ๋นปกติของมันนั่นน่ะ ทีนี้มันก็ไปปะใส่สองนาง สองแม่ลูกอีกเต๊อะ สี่คน ตี้พญากุศลาชขับไล่ออกจากบ้านจากเมืองไป เตวดาแสดงนิมิตปราสาทหื้อเป๋นตี้อยู่ในก๋างป่าอย่างสุขสบาย นายพรานก็ไปหันใส่นางตังสอง ฮู้ความเป๋นไปเป๋นมาของนางตังสอง แล้วก็ปิ๊กออกมา มาอู้หื้อหกนาง อันเป๋นกู้อาฆาต หกนางตี้ขับไล่ใส่ความหื้อหมอโหรพูดปดมดเท็จ ใส่ความนางตังสอง จ๋นได้ถูกพญากุศลาชขับออกจากบ้านจากเมืองไป กั๋วลูกของนางปทุมมาเป๋นใหญ่เป๋นโตกว่าลูกของตนเอง ก็เลยขับไล่ พญากุศลาชเข้าใจ๋ผิดก็นึกว่าแต๊ ตี้หมอโหรทำนายว่าจะเป๋นกาลกิณีต่อบ้านต่อเมือง ขับไล่ไปอยู่ป่า นายพรานก็เอามาเล่าหื้อแก่หกนางผู้ใจ๋บาปฟัง นางหกนางผู้ใจ๋บาปฮู้เรื่องฮู้ราวในสองแม่ลูกตี้อยู่ก๋างป่ายังอยู่ดีมีสุขอยู่ โอ้ ก็ฮ้อนอกฮ้อนใจ๋ ถ้าคืนป่อยจะกลับมาเป๋นพิษเป๋นภัย หื้อแก่ตั๋วเอง หื้อแก่ลูกตั๋วเอง หกนางผู้ใจ๋บาปอาธรรมก็มาปรึกษาหารือกั๋นจะเอาอย่างใดดี ก็เลยตกลงกั๋นว่า เฮาแต่งทำหื้อลูกตังหกเนี่ย ไปแอ่วหา ไปแอ่วในป่า เอาขนมไปหื้อ เอาขนมไปหื้อแก่สังสิณธนูชัย ขนมนั้นต้องใส่ด้วยยาพิษว่าเอี้ย หลังจากนั้นเขาก็วางแผนแต่งทำทีหื้อลูกตังหกนี่นะ ไปลาพญากุศลาช หื้อไปแอ่วใน ว่าจะไปแอ่วป่า ไปแอ่วป่าเปิดหูเปิดต๋าว่าเอี้ย เขาก็ นางตังหกก็เอาขนมฝากไป หื้อนายพรานนั้นนำลูกตึงหกไปแอ่วป่า แต่ทำไปแท้งทั้งๆ ตี้ตั้งใจ๋ไปหาสังสิณธนูชัย เมื่อไปเถิงสังสิณธนูชัย แต่งทำเอาขนมหื้อ สังสิณธนูชัยฮู้แล้ว ฮู้เล่ห์เหลี่ยมของหกนาง และลูกหกคนตังเนี่ย เอาขนมหวานไปหื้อ สังสิณธนูชัยมีความสังกาใจ๋ว่าคงจะมาบ่ดีแน่ เลยปฏิเสธ บ่กิ๋น บ่เอา ผลหมากรากไม้ของหวานในป่าเนี่ยมีปะเลอะปะเต๋อ เหลือกิ๋นเหลือใจ๊ สูเจ้าตังหลายเอาไปกิ๋นเต๊อะ ปี้ตึงหก อันเป๋นลูกของนางตังหก แม่ก็สั่งมาแล้วว่าบ่หื้อกิ๋นนะ ลูกตึงหก เมื่อฮู้เรื่องฮู้ราวว่า เออ ลูก น้องก็บ่กิ๋น ก็เลยปิ๊กมา มาเล่าหื้อแก่หกนางฟัง เออ บ่ได้ผล บ่ได้ผล ก็เลยวางแผนกั๋นแหมใหม่แหละ หกนางผู้ใจ๋บาป เอาขนมมันติ๊กไปแหม พยายามจะฆ่าสังสิณธนูชัยหื้อได้ สังสิณธนูชัยบ่สนอกสนใจ๋ เอามาหื้อกี่ครั้งกี่ครั้งก็บ่กิ๋น ต่อมาพญากุศลาชมีความประสงค์อยากจะได้กวางคำ ในป่านี่มีกวางคำ เปิ้นเล่ากั๋นว่ามี เลยสั่งหื้อลูกตึงหก สูมีผญาปัญญา มีบารมีเต้าใด ป้อจะลองภูมิสูเขา หื้อไปหากวางคำมาหื้อได้ ถ้าได้มาจะมอบรางวัลหื้อแก่ลูกตึงหก ลูกตึงหกก็มีความหนักอกหนักใจ๋อีกเต๊อะ เอ มืดตึ๊บ จะไปหาไอ้กวางคำตี้ไหน เมินๆ ไหนก็ไปแอ่วป่าอีกเตื้อง เลยไปอู้แม่ แม่ก็วางแผนอย่างอี้ละ หื้อสูไปหาสังสิณธนูชัย หื้อไป สังสินธนูชัยจ้วยหากะ ก็ไปหาสังสินธนูชัย สังสินธนูชัยก็ เออ บ่ยาก เกยหันเหรอ เกยหัน สูเขาอยู่ตี้นี่ สังสินธนูชัยก็ไปกับสิงหราช เหาะเหินเดินอากาศไปสักบึดปิ๊กมา อุ้มเอากวางคำมา ว่าเอาไปหื้อป้อพญาดู เปื้อจะได้ปออกปอใจ๋ หลังจากได้กวางคำมาแล้ว ป้อพญาก็อยากจะลองจิตใจ๋บุญญาปารมีของลูกแหมครั้งนึ่ง เปิ้นเล่าเปิ้นลือกั๋นว่ามีป๋าสามหัวตั๋วเป๋นคำ หื้อสูไปหามาเน่อ ถ้าได้จะหื้อรางวัล ก็ไปหาแหมละ ไปหาสังสินธนูชัยแหมละ ส่วนตั๋วเขาบ่มีสติปัญญาหยังหรอก หลังจากนั้นก็ไป สังสินธนูชัยก็ไปหามาหื้อตี้หนองน้ำ ปืนเก่า ปืนเก่าบ่าเดื่อ ก็ไปหามาหื้อแล้ว ป้อพญาก็หันฮู้ตันทีว่าได้ป๋ามาจริง ป๋าสามหัวตั๋วเป๋นคำ สุดท้ายป้อพญาก็อยากจะลองภูมิแหมครั้งนึ่ง ว่าหลังจากตี้นางสุนันตาอันเป๋นน้องเนี่ยนะ ได้ถูกยักษ์ไปเมื่อก่อน ป่านนี้บ่ฮู้ว่าเป๋นต๋ายร้ายดีอย่างใด ป้อพญาอยากจะลองบุญญาปารมีของลูกตังหก ลูกตังหกก็ไปปรึกษาหารือ ก็ต้องไปเปิ้งสุนัน ไปเปิ้งเจ้าสังสินธนูชัยแหมละ ว่าถ้าคราวนี้นะ ถ้าสูได้นางสุนันตาอันเป๋นอาของสูเนี่ย ซึ่งเป๋นน้องของป้อเนี่ย ป้อจะยกบ้านยกเมืองหื้อเน่อ เออ ถ้าใผได้นางสุนันตาปิ๊กมานะ เรื่องราวของสังสินธนูชัยผูกถ้วนหกก็จบลงเพียงแค่นั้น ปอออกศรัทธาญาติโยมตังหลาย ลูกตังหกอันเป๋นลูกของนางผู้ใจ๋บาป จะเป๋นต๋ายร้ายดี จะได้นางสุนันตามาหรือไม่ ก็ก้อยตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องสังสินธนูชัยผูกถ้วนเจ็ดเป๋นลำดับต่อไป โดยเฉพาะในเจ๊านี้ก็มีศรัทธาตี้ร่วมเป๋นเจ้าภาพก็คือแม่บุญรัตน์ สมจ๊ะ พร้อมลูกเต้าหลานเหลนได้ปู๋จากัณฑ์เทศน์ไว้ ก็ขออุทิศส่วนบุญส่วนกุศลไปหายังพ่อหนานอินทร์ สมจ๊ะ ตี้ได้ล่วงลับดับขันธ์ไป ตลอดเถิงญาติกาวงศาตี้ได้ล่วงลับดับขันธ์ไป ก็ขอจุ่งได้มาร่วมอนุโมทนาในผลบุญผลกุศล ตี้ได้ตั้งใจ๋ปู๋จากัณฑ์เทศน์ไว้ตวย ก็ขอตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาสังสินธนูชัยต๋อนตี้เจ็ดเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ติสัง วัจจะนัง สุตวา มาตุยา ตะมัตถัง อะโลเจสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ ก้าอันมานั่งอยู่ฟังธรรม นิยายยังไปแจ้ง พระตุลแก้วจึงเตสน์เตสนาว่า สุติสัง วัจจะนัง สุตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ ศีลสะอาดใสสรี ส่วนเจ้าบุญมียอดซอย คือเจ้าหน่อน้อย สินธนูชัย ฟังกำไขบอกเล่าแห่งปี้เจ้าหกจาย จึงไปถวายน้อมไหว้บอกแม่ไท้จุประก๋าน นางนงคานผู้แม่จึงกล่าวแก่ปุตตา ว่าดูราสายสรี เนหาลูกแก้ว แม่ก็บอกแล้วหลายหนหลายที ว่าเฮานี้หนีจากห้องมาสู่ต้องดงนา เหตุมารดาใจ๋เศร้า แห่งเขาเจ้าหกจาย แต่งอุบายหลายหลาก หื้อเฮาพรากลาหนี กั๋วเฮาดีไปหน้า เป๋นเจ้าฟ้านำปน เขาหกคนนี้เล่าแม่นลูกเก่าสัตถาหลู เข้ามาจูบอกกล่าว อย่าฟังฟ้าวฟังเบา เยียวหมู่เขาหยาบจ๊า จุ่งไปฆ่ารำวาย เฮาเขามีหลายเหลือแหล่ ลูกจักแป๊ฉันใด หน้าเขาใสจะจ้อน กำปากอ่อนวอนหู ใจ๋เขาดูบ่ได้ คนลุ่มใต้หญิงจาย มีมากหลายน้อยใหญ่ ต่างเกยไต่ไปมา อย่าลาสาคำเจ้า จั้งโศกเศร้าไปโลน กระตำกุณจะใจ๊แก่คนบาปใบ้ มันบ่เป๋นยา ขอปุตตาลูกเต้า อย่าได้เข้าดงไพรเด็ดเตอ เมื่อนั้นสินธนูใจ๋หน่อไท้ จึงน้อมไหว้ไขจ๋าว่า ข้าแด่พระมารดาเป๋นเจ้า จุมหนุ่มเนาหกจาย หากหลายต๋ายหลายเป่า แม่นใหญ่ใหญ่เต้าต้าจ๊างสาร มีพละมารอันร้อย ข้าลูกน้อยบ่จินคาม จักลองจามไปผ่อ หื้อแจ้งต่อสายต๋า ขอมารดาตี้ไหว้ อย่าโศกไหม้หมองขี จุ่งวางดีปันป่อย หื้อลูกน้อยไปต๋ามใจ๋เด็ดเตอ ว่าอั้นเมื่อนั้นปทุมมาหน่อเนา ฟังลูกเต้าไขจ๋า ขุนอดขุนนาบ่ได้ จึงน้อมไหว้อธิษฐาน ร่ำวอนวานต่อเตปะไท้ เต๊าอันอยู่ด่านด้าวดงนา ว่าขอเจิญมาอย่าจ๊า ฟังม่อนข้าจะไข แม้นสายใจ๋ลูกน้อย ได้กากาดก้อยเมื่อมอน ก๋างดงดอนป่ากว้าง หื้อนนคางตังสอง มีเสนิหาหมองเหี่ยวแห้ง เป๋นเหตุแจ้งสัญญา แม้นปุตตาน้อยนาถ มีอุบาทมาปาน มีภัยมารมาถูกมาต้อง ในแห่งห้องอินทรีย์ ก๋างดงรีป่าเศร้า ขอนมนึ่งเต้ายานลง ขอเตวดาแดนดงป่าไม้ วังเวทใก้รุมรา หื้อปุตตาม่อนข้า ได้ปิ๊กปอกหน้ามาปาน กันแม่อธิษฐานดังนี้แล้ว นางแม่แก้วเตวีก็ไขกำดี อนุญาตหื้อลูกรักราชไปดี ว่าแม่นเจ้าบุญมีลูกหล้า มักใค่กว่าดงไพร จุ่งต๋ามใจ๋มักใฝ่ ปันปิ๊กปอกได้คืนมา อย่าลาสาประมาท จุ่งกึ๊ดขวาดเล็งหาย หื้อเขาได้ไปก่อน ลูกก็หย่อนจมตวยหลัง กาตำสังก็แล้ว หื้อลูกแก้วพิจารณา นางปทุมมาหน่อเนา สอนลูกเต้าหลายประก๋านแลนา ส่วนอันว่าสิงหราชใจ๋หาญ ลูกนงคานแม่เก๊า คือนางหน่อเนาสุวรรณประภา ก็ไปสาขับไหว้ ซึ่งแม่ไท้สายใจ๋ว่า ขอไปส่งเจ้าเข้าป่าเศร้าดงตาล นางก็ปันปงขาด อนุญาตหื้อไปดี ว่าจุ่งจักมีโจคใหญ่ หื้อสมใฝ่กิตนา ฝูงโรคาพยาธิ ตังอุบาทว์อันตราย อย่ามากายเกิดต้อง ในแห่งห้องอินทรีย์ เมื่อภัยมีมาใก้ อย่าละน้องไท้สินธนูใจ๋ จุ่งเร็วไวจ้วยปอง หื้อเจ้าน้องอยู่สวัสดี อย่าละหนีพรากหน้า จากน้องราชจายเดียวเด็ดเตอ ว่าอั้น เมื่อนั้นสิงหราชใจ๋หาญกับหน่อโพธิญาณยศใหญ่ ก็น้อมไหว้อำลา ยังมารดาแม่เจ้าว่า ข้าลูกเต้าจักไปแอ่วดงไพรป่าไม้ แม่อย่าได้หมองผาน จุ่งสำราญจื้นจ้อยในผาสาทสร้อยมงคล ลูกจักไปปิ๊กปอกหวายนาออกมาปันกั๋น เอากั๋นสั่งแล้วยังแม่แก้วสายต๋า ก็ไกลกลาย้ายบาทจากผาสาทเจียงคาน ส่วนกุมารหน่อเนางามบ่เศร้าหกใจ๋ ก็ผันผายบ่จ๊าขึ้นขี่ม้าอาจจะใน ปันสินธนูใจ๋องอาจ ก็ขี่สิงหราชขนคำ หื้อเขานำไปก่อนเข้าสู่บ่อนดงดอน ต๋ามพระภูธร ต๋ามพระภูธรป้อต๊าวหากบอกกล่าวไขปาน ว่ายักษ์กุมภัณฑ์หยาบจ๊า อุ้มกว่าหนีไก๋ สยองไปซื่อหน้าสุดขอบฟ้าจักรวาล ข้ามปูดอยห้อมห้วยวันตก จ้วยหนเหนือเป๋นคุ้มเครือป่าเซา จุมหนุ่มเนาใจ๋รามก็ไปต๋ามกำบอกแลนา หน่อภูธรปี้น้องดั้นเถื่อนท้องดงนา ข้ามดอยผาป่ากว้าง ฝูงหมูแรดจ๊างและเสือหมี ก็เอากั๋นหนีกลาพรากละเว้นจากตางเตียว เจ้าต๋าเขียวหน่อเนากับปี้เจ้าหกใจ๋ ก็เอากั๋นหมายซื่อหน้าบุบุญป่าดงตัน หลายคืนหลายวันนับได้ จึงรอดน้ำใหญ่ณตี้ น้ำใสดีสะอาดกว้างขนาดสุดต๋า มีปู๋ป๋าหลายหมู่ลาเล่นอยู่ดูงาม จุมใจ๋รามปี้น้องก็ยั้งอยู่ตี้ห้องดอนทราย เปื้อหื้อหายอิดหายอ่อน กึ๊ดผ่อบ่อนตางไปก็มีหาแลนา ตะตา ในกาละนั้นยังมีนาคใหญ่หงอนแดงฤทธิ์แรงองอาจอยู่ตี้หาดกงกา มันรักษาอยู่เฝ้าตุ๊กค่ำเจ๊าคืนวัน สัตว์ใดผันไปรอดมันไล่ตอดเอากิ๋น มันหันหน่อนรินทร์ตังหมู่ ยังเล่นอยู่ดอนทราย กูทลายเดือดไหม้แล่นมาใก้ จะถามว่าดูราใจ๋รามเหยมวลโม สูจักไปสู่แดนใด สังมีใจ๋หัดฮาวมาล่วงด้าวแดนกู สังบ่ดูหื้อแจ้ง เยียะดั่งแจ้งดูแควน ไผล้ำแดนกูแล้ว บ่กาดแก้ววำวาย สูตังหลายจุผู้จุคน เตี้ยงเข้าสู่มรณาจะแลนา เมื่อนั้นสินธนูใจ๋หน่อน้อย จึงกล่าวถ้อยเจียรจา จุมเฮาราปี้น้องมาสู่ห้องดงตัน เปื้อเซาะผันเซาะไส้ยังอาไทยสายใจ๋ อันยักษ์พายพายหยาบจ๊าลักเอากว่าหายต๋า เฮาเตียวมาหิวหอด จึงมารอดดอนทราย บ่มีหมายสังเกตว่าเป๋นเขตแดนใด บ่มีใผมากล่าวอู้หื้อได้ฮู้เดิมอ่อน เฮาเตียวจรมารอด จึงยั้งจอดเฮาแรง บ่ใจ้แข็งห้าวหาญ บ่ใจ้ล่วงด้าวแดนใด ขออดใจ๋งดไว้ อย่าเดือดไหม้โกธา ว่าอั้น เมื่อนั้นนาคหงอนแดงโขดฮาว ฟังกำกล่าวเจียรจาแห่งหน่อพุทธาธิราช ซ้ำไม่หมาดเหลือใจ๋ ต๋าเป๋นไฟวาวาด เอาหางฟาดดินทราย ฝุ่นฟุ้งลายมืดกุมตั้งแต่ลุ่มเถิงบน ใจ๋หงนๆ หลายหลาก ว่าสูอย่ามาปากไปหลาย สูเตี้ยงต๋ายแน่มัน บ่ได้ดั้นดงดอนจักไปนอน ย้อนอาม่องแอ้งม่องอยู่ในห้องแดนกู พญางูโขดใหญ่แล่นมาใก้เร็วปานก็มีหั้นแลนา เมื่อนั้นฝ่ายปี้เจ้าหกจายยินกั๋วต๋ายใจ๋จ้า ขึ้นขี่ม้าเร็วปานก็เอากั๋นยันรีบเอา ไปสู่ดาวสุดต๋าละหน่อพุทธาหน่อไท้ หื้ออยู่ใก้อันตราย ผ่อดูดายจุผู้กั๋วสั่นอยู่แดนไก๋ ส่วนสังสินธนูใจ๋หน่อเนาคะนิงเล่าสัพพัน ว่ากั๋นกูปั่นด้วยลาภหรือบนจะลาภด้วยธนู พญางูหยาบจ๊าเตี้ยงคว่ำหน้ามรณา บาปก๋รรมหนาบ่น้อยจักจ่องห้อยต๋นกู ควรหื้อบุญจูปี้เจ้ารบผาบเข้าลองเจิงกั๋นลำเปิงดังนี้แล้ว เจ้าหน่อแก้วสินธนูใจ๋ ก็หื้อปี้สายใจ๋องอาจคือสิงหราชบุญมีไปรบเวียรบสู้ หื้อนาคฮู้เตจรลากาฝ่ายผาต๋าปี้เก๊า คือสิงหราชเจ้าขนอาม ได้ยินกำน้องเล่า อ้าปากก้าเร็วไว เต้นวิดไปกาบคว้า ย้ายไว้ยังหลังนาคใหญ่สัพพัน สองดินสองตี๋นยันตี๋นตื้นญาติ ปากก้าฟาดไปมา นาคราชาพิษร้าย บ่ตันซ้ายไปใด เจ็บเหลือใจ๋ไหวหวั่น ดูกปอลั่นตังตั๋ว มีความกั๋วสะต้าน ลวดป่านย่านถอยหนี ลง ณ ตี้แม่น้ำใหญ่ ขาบอยู่ใต้กงกา ก็มีหั้นแลนา เมื่อนั้นสินธนูใจ๋หน่อเนาหันปี้เจ้าหกจาย อันกั๋วต๋ายคว่ำหน้าไปอยู่ท่าแดนใด เจ้าจึงไปต้านเล่ากับปี้เจ้าหกจายว่า สูตังหลายมวลหมู่จ๋ากล่าวอู้อวดดี ว่ามีมนต์ดีใจ๋จ๊า ถือดาบก้าคมบาง เข้าดงขวางป่าไม้ รบปราบได้นานา สัตว์ดงหนาหยาบจ๊า บ่กาบคว้าถอยหนี ตังยักษ์ผีก๋าหยาบ ขามรบผาบตวยกั๋น บัดนี้หันงูใหญ่สูงสาสงสัยป้อยหนีก๋าย แม้นมีภัยใหญ่กล้าเกิดต่อหน้าไปลุน สูจักหนุนรบผาบจ้วยขนาบบ่รอนมี เตี้ยงแล่นหนีตังหมู่ หื้อกูอยู่เดียวดาย สูตังหลายอวดอู้ว่าเข้าสู่ดงหนา แม้นมีภัยมาเกิดมาตอง ขามรบได้จุปก๋าน ตี้แต๊หาญแต่ปาก ใจ๋นั้นหากกั๋วต๋าย เจ้าบุญผายหน่อไท้ กล่าวเยาะเย้ยหลายประก๋าน ก็มีหั้นแลนา ตามาถางพระกเสนโต สัทธาอาหาสัทธาสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า โสเตภารโต วัตวาดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยเจ้า นั่งอยู่เฝ้าฟังธรรม อันว่าเจ้าบุญหนำน้อยนาฏ กนาคราชหนีไปต๋าอัด ต๋ามดำลงไปในน้ำ บ่ปอกซ้ำปิ๊กขึ้นมา เจ้าเล็งหาปี้ไท้ บ่อยู่ใก้สักคน เต้าถอยหนหลีกลี้ไปอยู่ท่าแดนไก๋ เจ้าก็ไปบ่จ๊า กล่าวต่อหน้าหกจายว่า สูตังหลายจุผู้เต้าอวดอู้อวดดี ว่ามีมนต์ดีหลายหลาก เปื้อนเปื้อนปิ๊ดยากยายำ ดาบฟักคำบำมาบ อาจรบผาบสัตถารู อันมาจูตี้ไกลตังยักษ์ใหญ่กุมภัณฑ์ สัตว์ดงตันหยาบจ๊า อาจไล่ฆ่าฟันแตง สูนั้นแข็งแต่ปาก ใจ๋นั้นหากกั๋วต๋าย หันนาคลายมาใก้ อยู่บ่ได้สักคน ป้อยถอยหนแล่นลี้ มาอยู่ตี้แดนไก๋ แม้นต่อไปไปหน้า ปะยักษ์ป่ากุมภัณฑ์ ในดงดันป่ากว้าง ตังแรดจ๊างเสือหมี สูเตี้ยงหนีเป๋นแก่น หกวิ่งแล่นตังจุม อันจักรุมต่อต้า ดังปากว่าบ่มีจะแลนา ตังสุตวาส่วนกุมารหน่อเนา งามบ่เศร้าหกจาย ยังกั๋วต๋ายบ่ขาด ฟังถ้อยวาดกำจ๋า แห่งผาต๋าน้องเนา อันต้านเล่าหลายประก๋าน ลวดบ่ขานตอบทอง หน้าต่ำก้อยมองเหงา ต่างซบเซาดักอยู่ บ่กล่าวอู้กำใด ก็มีหั้นแลนา เมื่อนั้นสินธนูใจ๋หน่อน้อย จึงกล่าวถ้อยกำไปว่า น้ำนี้ไหลใจ้จ๊า ฝั่งก้ำหน้าสุดต๋า หรือเฮือเรือแปหาบ่ได้ ต่างจักไต่บ่หันหน สูหกคนผู้ปี้จุ่งอยู่ตี้นี่รอรา อย่าไกลกาลาละภาค ยกย้ายบาทไปไก๋ เฮาจักไปก๋ำหน้า ล่าสอดป่าดงตาล จักเซาะผันหื้อได้ อันยังอาไท้คืนมา หื้อปิต๋าป้อเจ้า หายโศกเศร้ารอยลา หกกุมารปี้เจ้า หน้าหม่นเศร้าเสียสรี จ๋ากำดีตอบต้า หวั่นแม่นน้องลาจักไป ก๋างดงไพรป่าไม้ ละปี้ไว้ดอนทราย ปี้หกจายจุผู้ เตี้ยงเข้าสู่มรณา ขอผาต๋าน้องจั้น อย่าได้ดั้นเดี่ยวไป ว่าอั้นเมื่อนั้นสินธนูใจ๋หน่อเนา ตอบปี้เจ้าหกจายว่า น้ำกว้างหลายล้ำล้น ข้ามจักป๊นฉันใด แม้นเฮาไปตังหมู่ ละม้าอยู่ดอนทราย ฝูงเสือลายกาหยาบ เตี้ยงกั้นกาบเอาไปกิ๋น พระนรินทร์หน่อไท้ จักขูดไหม้เคืองใจ๋ เฮาจักไปก๋ำหน้า ล่าสอดป่าดงเขียว ไปคนเดียวบ่จ๊า จักปอกหน้าปิ๊กคืนมา จุ่งรอราอยู่ตี้นี่ อย่าหลีกลี้ต๋ามกาต๋ามกำ จักหื้อขุนคำปี้เก๊า คือสิงหราชเจ้าผาต๋า อยู่ฮักษาห่มป้อง สูปี้น้องหกจายจาแลนา ตังสุตวาหกจายรามหนุ่มเนา ได้ยินเจ้าไขขาน มีใจ๋บานจื้นยาว บ่ต้านกล่าวกำใด เต้ากึ๊ดใจ๋จุผู้ว่า เฮาอยู่ดอนทราย อันตรายใดๆ มาใก้ ยังถอยไร้มาหา สิงหราชาปี้เก๊า เตี้ยงแล่นเข้าราวี เฮาจักหนีรอดได้ ละมันไว้เสียไก๋ แม่นเฮาไปตางหน้า สัตว์หยาบจ๊าหลวงหลาย ยักษ์ผีพายเป๋นหมู่ เข้ามาสู่หนำหนา จุมเฮาราปี้น้อง เตี้ยงเข้าต๊องตั๋วมาร จากนี้ตันก็ยินยาก เตี้ยงได้พรากเมือมอน ก๋างดงดอนตังหมู่ ใผบ่ฮู้ขียา แม่นผาต๋าน้องล่า ดั้นดอนป่า ดั้นดอนป่าดงเขียว เข้าดงเขียวเตือนทอง ดับขาดความอินทรีย์ ก๋างดงรีป่าไม้ เฮาเตี้ยงได้เจยบานสุขสำราญบ่ขาด นั่งผาสาทหอใจ๋จะแลนา เมื่อนั้นหนอพุทธาหนุ่มเนา แง้มบ่เศร้าสินธนูใจ๋ ก็เร็วไวขึ้นขี่บนหลังปี้สิงหราชใจ๋หาญ แล้วก็สยองสารบ่จ๊าบ่จ๊า เถิงฝั่งกำหน้าบัดเดี่ยว เจ้าต๋าเขียวน้อยนาฏ ก็หื้อสิงหราชสายใจ๋ ปิ๊กปอกไปอยู่เฝ้ายังเขาเจ้าหกจาย เป๋นดังหมายบอกไว้ บ่หื้อได้เสียกำ ส่วนองค์คำเจืองจั้นก็บุบุ๋นดั้นดงไพร เตียวลัดไปสื่อนา บุบุ๋นป่าดงหนา ลัดดงคาป่ากล้วย ข้ามฮ่องห้วยดอยจาน ไปได้หลายคืนหลายวัน จึ่งไปปะใส่จ๊างโขงเต๋มในดงป่ากว้าง บ่อาจแอ้งกะนานา เตียวไปมาละลื่นเสียงขะขึ้นเนืองนัน กันมันหันใส่เจ้าก็แล่นเข้ามาไว หยาดยายไปแวดล้อมวงแวดอ้อมจุก้ำจุปาย จ๊างตั๋วนายนำหน้ายืนอยู่ท่าดาแตง จ๋ากำแข็งต่อเจ้าว่า มึงนี่เล่าเป๋นใผ จากไปตี้ไหน มารอดแอ่วล่าสอดแดนกู โขงจุมปูเมืองใหญ่ ตู๋ร้อนไหม้นำนา มนุษย์สากาหยาบ เบียดเบียนภาพคืนวัน ตู๋เอากั๋นตังหมู่มาลี้อยู่ดงนา มึงเขายังมารอดได้ ตู๋บ่ไว้จีวัง มึงอย่าหวังปิ๊กปอกคืนตี้เก่าเมืองอ่อน เตี้ยงเมือมอนบ่จ๊า ตู๋จะฆ่าหื้อมึงต๋าย ย่ำหื้อหายกับฝุ่น สูญมกมุ่นดินทรายบัดนี้แลนา เมื่อนั้นมหาสัตว์เจ้าก็ตานเล่ากำหวานว่า ดูราจ๊างสารตั๋วใหญ่ เฮานี่ใจ้สามานใจ๋บ่หาญกาหยาบ บ่มารบผาบคนใด เฮามาไก๋ลิ่วโลดหลายร้อยโยชน์กะนานา เปื้อมาตวยหาอาไทย อันยักษ์ใหญ่บาปใบ้ปาหนีเมินหลายปี๋ แต่เล่าแม่นสูเจ้ายังหัน จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวตางไปว่าอั้นเด็ดเต๊อะ ตี้นั้นจ๊างปายซานตั๋วใหญ่ซ้ำโขดไม้ไขกำว่ามนุษย์สาจุผู้กำปากอู้มีใน จ๋ากำไปบ่เป๋นแก่น ปากบ่แม่นเหมือนใจ๋ ปากว่อนใยจื่นจ้อยเป๋นดั่งน้ำอ้อยสูนตาล หัวใจ๋บานปิดง่วน มีตั๋วถ้วนญิงจาย มึงเตี้ยงต๋ายเป๋นมัน บ่ได้ดั้นดงดานแล้ว จ๊างสารตั๋วใหญ่ ก็ขดงวงไว้เร็วปัน ยกงายันตี๋นฟ้า เหงยเงี่ยงหน้าดาแตง ก็มีหั้นแลนา ตาสะมิงคะเน ในขณะนั้น อันว่าเจ้าหน่อไท้สิงห์ธนูใจ๋ ก็เร็วไวขนาด เอามือฟาดสายธนู เสียงนั้นหูตั๋วดาว ฝูงจ๊างก็ต้าวเป๋นสาย แล่นผันผายเป๋นหมู่ ป่าไม้จ๋นปอลู่เปปาง เสียงปอดังกะคืน พับแผ่นปื๊นดงดาน ฝ่ายจ๊างสารตั๋วใหญ่ ลุกได้สับปัน ยืนผัดผันปั่นกว้าง กั๋วจักม้างมรณา จิ่งวันตางน้อมไหว้ซึ่งเจ้าไท้บุญมี ไขว่าตี้ตานต่อว่า ข้าเด่เจ้าหน่อสายต๋า สูจุ่งคุณนาผายโผด หื้อป๊นโต้ษตางต๋าย ข้าตังหลายมวลหมู่ บ่ได้ฮู้ยังกูล แห่งต๋นบุญตันเต้า ได้โขดห้าวนำหนา จุ่งขุนนาพายโผด อดโต้ษวางตำ แม้นองค์คำเจ้าฟ้า จักดั้นกว่าดงไพร ข้าจักไปส่งเจ้าถลาบต่อเต้าสุดป๋าย แล้วจ๊างปายซานตั๋วใหญ่ ก็มอบลงหมอบลงไกหน่อ พุทธาอาราธนา จะใจ๊หื้อหน่อไท้สบ ขึ้นขี่คอแล้วก็เดินจอดไป ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาฮ้องเหตุยังสินธนูไจย พวกตวนเจ็ดก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสังสินธนูไจย ผูกตี้เจ็ด ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงไป ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ป้อพญากุศลาช เปื้อจะทดลองในบุญญาปารมีของลูกหกคนว่าสูมีบุญวาสนาแต๊กา ถ้ามีความสามารถแต๊เนี่ยนะ หื้อสูไปหายังอาสูมาเน่อ อาสูจื้อสุนันตา ถูกยักษ์อุ้มไปเมื่อนางสุนันตาหายไปได้หลายปี๋ละ หื้อสูไปหามา ใผหานางสุนันตามาได้จะยกหื้อครองบ้านแผ่นดินเลย ลูกตึงหกมา อู้ มา ได้ยินป้อสั่งก็มีความหนักใจ๋ ก็เลยไปปรึกษาแม่ผู้ใจ๋บาปตึงหก แม่ก็ออกอุบายว่า เออ หื้อสูไปหายังน้องสูเจ้าเต๊อะ คือน้องสินธนูไจยอะ หื้อน้องสินธนูไจยไปเซาะไปหา ถ้าได้นางสุนันตามานะ แม่แนะนำแล้ว ถ้าได้นางสุนันตามา หื้อสูฆ่าสินธนูไจยเหียเน่อ หื้อฆ่าต๋ายไปเลย แล้วเอานางสุนันตามาเสนอหน้าหื้อป้อ ป้อจะได้ยกหื้อสูเจ้าเป๋นดิบเป๋นดี ครองบ้านครองเมืองอะ นะ ได้เวลาหกจายออกเดินทางไปหายังสังสินธนูไจย ขอไปจ้วยติดต๋ามหายังนางสุนันตาตี้ถูกยักษ์ลักไปเมื่อก่อน ต๋นป้อพญาเปิ้นต้องก๋านหันยังนาง ยังอันเป๋นน้องของป้อ สังสินธนูไจยก็ไปล่ะ ไปบอก ไปต๋ามตี้หกปี้ได้ขอร้อง สังสินธนูไจยก็ไปขออนุญาตจากนางปทุมมาอันเป๋นแม่ แม่ก็ได้เตื๋อนบอกว่า เออ สู ลูกเหย จะไปเจื้อเขานัก เขากั๋วลูกได้เป๋นดิบเป๋นดีไปหน้านั้นน่ะ ระวังเน่อ ขอลูกได้ระมัดระวังเขาหมู่นี้นะ เขาอู้จ๋าหาน่าฟังก่ะ จิตใจ๋เขาจะเป๋นอย่างใดบ่ฮู้ เมื่อลูกจะไปตวยเขา ลูกจะไปจ๋นได้ ขออนุญาต ขอแม่วางใจ๋ลูกเต๊อะ เขาตึงหกคนก็ต๋ามไป ไป เขาตึงหกคนขึ้นขี่ม้า ส่วนสินธนูไจยขึ้นขี่สิงหราช อันเป๋นปี้เก๊า ไปบ่ปอเนินบ่ปอนานเต้าใด ก็ไปปะใส่หนองน้ำใหญ่ ในหนองนั้นมีพญานาครักษาอยู่ มีพญานาครักษาอยู่ พญานาคก็โขดว่า สูเจ้ามีอำนาจอะหยังล้ำเขตข้าของข้ามา พญานาค สังสินธนูไจยไปว่า ข้าบ่ฮู้ว่าเขตของเจ้าอยู่ตี้ไหน สูเจ้าเนี่ยล้ำเขตข้ามา พญานาค เมื่อสูเจ้าจะต้องต๋าย พญานาคขู่ หมู่หกคนนั่นน่ะกั๋วต๋าย เมื่อได้ยินนาควิ่งหนี ขึ้นขี่หลังม้า หนีไปสุดหูสุดต๋า เหลือแต่สังสิณธนูชัยอยู่กับพญานาค ทีนี้หกจายเนี่ย อวดอู้ดีว่ามีเวทมนต์คาถาอย่างอั้นอย่างอี้ ตี้แต๊บ่มี บ่ใจ๊บ่ได้ เถิงเวลาจริงๆ มาวิ่งหนี หกจายดักฟังน้องติเตียนว่ากล่าวต่างๆ นานา ว่าแม่น้ำเนี่ยมีนาคอยู่ ผ่อสุดหูสุดต๋าเนี่ย สูเขาจะข้ามไปบ่ได้หรอก หลังจากนาคหนีไปแล้ว ทั้งหกคนก็มาปรึกษาตึงน้องว่าจะข้ามไปได้อย่างใด แม่น้ำเนี่ย เฮาจะต้องก๋านไปฝั่งปุ้น น้องก็บอกว่า หื้อสูเจ้าถ้าอยู่ตี้นี่ สูเจ้าอยู่ตี้นี่ สังสิณธนูชัยจะขี่สิงหราชข้ามไป แล้วหื้อสิงหราชปิ๊กมาดูแลน้องอาปี้ตังหก สิงหราชพร้อมด้วยสังสิณธนูชัยเหาะข้ามแม่น้ำไปฝั่งปุ้น เปื้อไปเซาะหายังนางสุนันตา อันเป๋นอาของสูเจ้าตังหลาย อันเป๋นน้องของป้อสิงหราช ของป้อของพญาสุริยราช เปื้อจะหามาหื้อได้ หลังจากนั้นก็ข้ามแม่น้ำไป เจ้าสังสิณธนูชัยก็ไปเข้าป่าไม้ดงไพร ไปปะใส่จ๊างโขงนะ ไปปะใส่จ๊างโขง จ๊างก็มีความโขดความเกลียด จะเอางาฟาดอย่างใด เจ้าสังสิณธนูชัยยกธนูขึ้นมาแล้ว ยกธนูวาง ก๋ำลังจะยิงนะ เจ้าสังสิณธนูชัยวิ่งต๋ามจ๊าง จ๊างโขด จ๊างก็วิ่งหนีวะ จ๊างกั๋ว จ๊างกั๋ว ในขณะตี้ก๋ำลังจะใจ๊ธนูยิง จ๊างก็มีความกั๋ว กั๋วอำนาจของหน่อโพธิสัตว์เจ้า ผลสุดท้าย เจ้าสังสิณธนูชัยก็อู้กับจ๊างว่า บัดนี้ข้ามาดี ข้ามาตวยหาอาของข้าจื้อสุนันตา สูเจ้าเกยหันพ่องจา พญาจ๊างก็อ่อนโยน เหมือนกับว่าเกยฮู้เกยหันนางสุนันตามาก่อน ก็เลยหื้อเจ้าสังสิณธนูชัยขึ้นขี่คอจ๊าง เปื้อจะไปติดต๋ามหานางสุนันตา อันเป๋นอา อันเป๋นน้องของป้อต่อไป สังสิณธนูชัยจะไปปบไปปะนางสุนันตาอันเป๋นอา ตี้หกจายหรือหกนางต้องก๋านหรือไม่ ก้อยติดต๋ามรับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัยในต๋อนต่อไป ในต๋อนนี้ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามรับฟังสังสิณธนูชัยในต๋อนต่อไป บัดนี้เวลาตี้เหลือนี้ เหลือประมาณ 7-8 นาที ใผปอตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านรับฟัง โทรมาตี้ 081 289 8992 081 289 8992 เน่อ ปอกศรัทธาญาติโยมตังหลาย ได้รับฟังพระธรรมเตสนา เรื่องสังสิณธนูชัย ฟังแล้วได้สาระ ได้ข้อเตือนสติ ได้ปัญญา ได้แสงสว่างอันเกิดจากก๋านฟังธรรม ก็ถือว่าได้บุญได้กุศล อันเกิดจากก๋านฟังธรรม ฟังแล้วได้สาระ ได้ชัดเจนอย่างใด แจ้งมาตี้ 081 289 8992 เน่อ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินอยู่แม่สาวสะเมิงฟังอยู่เนอะ โอ้ แม่อุ๊ยอินฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า อินดูสิงห์ธนูชัยเนาะ น่าว่านะ อาจจะป้าป้าหูเนาะ นั่นละว่านั่นนะ ถูกเปิ้นหลอกเปิ้นใจ๊ปานตลอด แต่ผลดีผลงามนั้นตกอยู่ตี้คนอื่น เออ นั่นแหละ เก่งอยู่เนาะ เออ คนอื่น เจ้าก็เก่งอยู่เนาะ คนอื่นฮับหน้าไปหมด เออ ติดทองหลังพระ เจ้า หนสุดท้าย เออ เนาะ ปอฟังไปเลยเน่อ เจ้า เออ ฟังตลอดเจ้า ดูดีละ ปอออกศรัทธา ขอบคุณเน่อแม่เน่อ เจริญปอน ครับ กราบไหว้สาครับท่าน ฟังชัดเจนดีเนาะ ปอบุญธรรม ชัดเจนดีครับ อ๋อ ฝนตกก่อตังเวียงป่าเป้าอะ โอ้ ตกตั้งแต่เมื่อคืนนี้มา บัดเดี๋ยวนี้ยังตกอยู่ครับ โอ้ น้ำบ่านองก้า บ่านองเก่า มันมีตี้ไหลลงเนาะ เออ มันอยู่สูงแหละ โอ้ อยู่สูง อยู่ไก๋น้ำอยู่ โอ้ ดีละ ดีละ ปอบุญธรรมสบายดีเนาะ ครับผม สบายดีครับ ท่านก็สบายดีเนาะ โอ้ สบายดี สบายดี ขอบคุณปอบุญธรรมเน่อ ดีอกดีใจ๋ตวยเน่อ เออ บุญรักษา อยู่ดีมีสุข ครับ กราบไหว้สาครับ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน โทรมาจากบ้านบวกเกาะห้า ตำบลนครเจดีย์ อำเภอป่าซาง โอ้ เจ้า บวกเกาะห้า บวกเกาะห้า ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเจ้า ฟังบ้านทุ่งเรดิโอเจ้า โอ้ ดีละ ดีละ ฝนตกก่อตังบวกเกาะห้า เจ้า ตกเหมือนกั๋นเนาะ มีทองหลังพระเนาะ โอ้ นั่นแหละ อ๋อ คนจัดเนาะ คนอื่นฮับหน้าไปหมดอะ ใช่ค่ะ บุญกุศล ได้ฮับธรรมเนาะ เออ บุญนั่นน่ะ บุญกุศลตี้ตั้งใจ๋ทำความดีก็บ่หนีไปหา ไปไหนเนาะ เจ้า จะสนอมตอบในภายหลัง ทำไปเต๊อะ เปิ้นก็ตั้งใจ๋ทำไป ความดีจะ เจ้า ฟังอยู่เลยเจ้า เออ บุญรักษาเน่อแม่เน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้าค่ะ ไหว้สาเจ้า ท่านพระครู อ้อ โทรมาจากไหน แม่คำนวณ แจ้ซ้อน แม่คำนวณ เจ้า แม่คำนวณแจ้ซ้อน แม่คำนวณ เจ้า ฟังชัดเจนดีเนาะ ติดตาม ฟังอยู่ ฟังชัดเจนดีเจ้า ชัดเจนดี แจ้ซ้อน จังหวัดลำปาง เจ้า ฟังจากสถานีไหนก็ อันสถานีน้ำบ่อหลวงนะเจ้า โอ้ 103 ดังไปแผว เจ้า แจ้ซ้อน ลำปาง วังเหนือ แจ้ซ้อน เจ้า ขอบคุณนะแม่เน่อ เจ้า โอ้ แม่คำนวณ ขอบคุณ เจ้า ขอบคุณ เจ้า บุญรัก ขอบคุณเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่สุแก้ว ศิลาพรเน่อ แม่สุแก้ว ศิลาพร อ๋อ บ้านโฮ่งเนาะ เจ้า ติดต๋ามตั้งแต่เจ๊ามาแล้วเน่อ อ๋อ ก่ำลังถูกส่วนเจ็ดอยู่กะ อ๋อ เจ้า ถูกส่วนเจ็ด อันนี้ยาวหน่อยเน่อ มี 10 ป๋ายกั๋น เจ้า ฟังไปเรื่อยๆ เน่อ เข้มข้น โอ้ เน่อ ฟังไปเรื่อยๆ ขอบคุณแม่สุแก้วเน่อ เจ้า บุญรักษา อ๋อ ฝนตกกะ เจ้า เออ ว่าใส่หมดเจ้า ก็มีเป๋นระยะระยะ ว่าก็ตกหลายเตื้อ เจ้า ตอนนี้ก็ตกหยุด ตกหยุด เดี๋ยวก็ เจ้า ครึ้มๆ อยู่ เออ ตกตลอดคืนนั่นนะเจ้า เออ มันตกหยุด ตกหยุดนะเจ้า บุญรักษา เด้อ อยู่ดีมีสุข เจ้า กราบไหว้สา สาธุนะเจ้านะ เจริญปอน เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหนานประเสริฐกา ครับ ป้อหนานประเสริฐ ป้อหนานประเสริฐ อยู่ประจำ เออ ได้ยินเสียงตุ๊ลุง หัวอกหัวใจ๋ดีครับ โอ้ ฟังชัดเจนดีเนาะ ตี้เมืองน่านน่ะ ครับ ครับ ฟังก็ชัดเจนดีครับ อ๋อ บ้านหยังก็บ้าน โอ้ จ๋ำง่าย บ้านป้อหนานนี่ ครับ ป้อหนาน เดี๋ยวครับ ป้อหนานอยู่อำเภอหยังก็ นะครับ ป้อหนานอยู่อำเภอหยังก็ อยู่อันบ้านนาแดง อำเภอนาน้อยนี่ครับ อ๋อ อำเภอนาน้อย อำเภอนาน้อย จังหวัดน่านเนาะ ครับ ครับ อำเภอนาน้อย จังหวัดน่านครับ อ๋อ ฟังชัดเจนดีเนาะ ครับ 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 ได้ยินเสียงมาคิดฮอดหาอยู่ โอ้ ขอบคุณเน่อ เกยหันกั๋นละกำเนาะ ครับ ครับ อ๋อ ตี้โรงพยาบาลน่านน่ะ ครับ ครับ วันนี้ได้เห็นต๋าตุ๊ลุงอยู่ตลอด เออ ขอบคุณ ขอบคุณ บุญรักษา บุญรักษา ครับ ขอให้ตุ๊ลุงได้อยู่ดีมี เออ เช่นเดียวกั๋น ใส่แก่ลูกแก่ผู้สุขภาพต่อไปครับเด้อ เออ เช่นเดียวกั๋นเน่อ ป้อหนานเน่อ ครับ ไหว้สาครับ กำลังใจ๋ เจริญปอน บุญรักษา อยู่ดีมีสุข ฟังแล้วได้สาระ ครับ เจริญปอน เจริญปอน ครับ เจริญปอน ไหว้สาเจ้าท่านพระครู ฟังอยู่ตี้ไหน เจ้า แม่อยู่อำเภอลี้เจ้า อำเภอลี้ บ้านหยังก็ บ้านบวก บ้านบวก โอ้ ลี้ก็ฟังชัดเจนดีเนาะ เออ ชัดเจนดีเจ้า โอ้ ชัดเจน ได้สาระ ได้ประโยชน์จากก๋านฟังธรรมพ่องเนาะ เออ ม่วน โอ้ ม่วน เออ แม่หยังก็ แม่หยังก็ บ้านบวกเนี่ย แม่หยังก็ แม่หยังก็ แม่หลง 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 แม่หลงอายุเต้าหื้อละเนี่ย ฟังแม่หลงอยู่บ้านบวก เออ แม่หลง แม่หลงบ้านบวกเนี่ย อยู่ อายุเต้าใดล่ะ อายุ 87 เจ้า โอ้ 87 ละ กดคนเดียวเนาะ เจ้า โอ้ เก่ง ๆ พระพุทธองค์ โอ้ เจ้า ดีละ ดีละ เป๋นบุญเป๋นกุศล ฟังไปเรื่อยๆ เน่อ เจ้า เอาธรรมะนี่ โอ้ ดีละ ดีละ เออ เป๋นอาหารจิตอาหารใจ๋ บุญรักษา อยู่ดีมีสุขเน่อแม่หลงเน่อ แม่หลงเน่อ เออ อยู่ดีมีสุข เออ ขอสายสุดท้าย เจริญปอน เจริญ โทรมาจากไหน จากป้อบุญมี ป้อบุญมี บ้านแม่ก๋าง บ้านก๋าง บ้านหยังก็ บ้านหยัง บ้านเมือง เมืองก๋างเนาะ เมืองก๋าง น้ำตกแม่ก๋างเนาะ เมืองก๋างครับ อ๋อ น้ำแห้งก่อตี้น้ำตกอะ โอ้ น้ำมันนักขนาดละ โอ้ หันในฮูปนี่ ปุโธ่ น้ำแห้งนะ มันมาจาก มันมาบนดอยอินทนนท์ปู้นเนาะ โอ้ จากบนดอยยอดดอยแล้วกะ เออ นั่นๆๆ มันรวมกั๋นมาโลด รวม เออ รวมน้ำแม่ห้วยแหม โอ้ หลายสาย พ่อบุญมีสบายดีเนาะ สบายเลยนะ โอ้ บุญรักษา บุญรักษา อยู่ดีมีสุขเน่อป้อเน่อ ขอบคุณ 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 ขอบคุณตี้ได้โทร ตี้ได้โทรมาอู้มาจ๋า ขอบคุณ อาตมาใจ๊เวลามาปอสมควรจะหมดเวลาละ ขอนำรายก๋านมรดกธรรมกำเมือง ลาไปก่อนเน่อ ก้อยปบปะในโอกาสหน้า สำหรับเจ๊านี้ก็ขอขอบคุณอนุโมทนาสถานีวิทยุทุกตี้ทุกแห่ง และศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟังในเจ๊านี้ จุ่งได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ เหมือนกั๋นจุคู่จุคน อายุวัณโณสุขังพลัง โดยพระบรม